ทุ่งนาเมืองสกลนคร พี่น้อง ในช่วงฤดูฝนพี่น้องเอ้ย ฝนตกทุกมื้อพี่น้อง ช่วงบ่ายๆ มาตกเลยพี่น้อง ปีนี้น้ำหลาย กลัวอย่างเดียวปีนี้ กลัวตอนข้าวออกรวง ถ้าข้าวออกรวงยังไม่แก่ น้ำขาด ฝนหยุด ข้าวมันจะบ่เต็ม กลัวอย่างเดียว เพราะเคยเจอ ตอนผมเป็นเด็กน้อยก็เคยเจอ แล้วก็หว่าง 10 กว่าปีก่อนก็เคยเจอ เพราะยังมันขาด ฝนหยุดขาด นี่พี่น้องคือตะกร้า ตะกร้าที่คนกำลังจะเตรียมดำนามื้อนี้พี่น้องเอ้ย ทุ่งนาสกลนคร คนดำนาก็ยังมีบ่กี่เจ้านะพี่น้องเนาะ อยู่ในหมู่บ้านนี่ เท่าที่รู้จักคือหนึ่งเจ้า เจ้านี้ แล้วก็กลางหมู่บ้านอีกเจ้าหนึ่ง เป็นสองเจ้าที่ดำนา สองตายายมานอนนาพี่น้อง สว่าง ไป เดินทาง ถนนสีแดงที่เรายังเห็นมีไม่กี่สายเด้อพี่น้องเด้อ สาเหตุที่มีถนนสีแดงนี่คือ ยังบ่มีคนมาอยู่เด้อพี่น้องเด้อ ถ้าคนมาอยู่เมื่อไหร่เพิ่นจะมาเทคอนกรีต ตอนนี้มันยังอยู่กลางป่า เพิ่นยังบ่ทันได้เทพี่น้องเอ้ย แต่ก็ถือว่าโอเคส่ำนี้ก็ได้ โอ้ ข้างหน้าเถียงนาน้อย